초록장아야 안녕? 난 노란장아야. 지금 밖에 빗소리 들리니? 마치 신나게 춤을 추는 것 같은 빗소리야. 나와 함께 나가지 않을래? 빗방음악에 맞춰 춤추면서 놀자. 와 생각만 해도 정말 신나지? 렛츠고 렛댄스! 하늘에 반짝이던 애님 오늘은 쉬는 시간 하얗게 올라가던 구름 오늘은 쉬는 시간 톡톡톡톡 비오는 날 천덕천덕 신나는 날 노란장아 신고서 랄랄랄랄라 함께 가는 날 빠져들어 하얗게 노을엔 타고 렛츠고 다음 영상에서 만나요.